아빠 모드 안 켰어. 너 모드 켜야 되는데. 아빠랑 어떻게 키는지 모를걸. 얘는 그럼 아빠를 무시하는 발언이야. 엄마 설명서 말했지. 왜? 네. 엄마가 얘기했지? 네. 잘못된 거랑 나쁜 건 틀린 거라고. 가정이긴 한데 가끔 엄마 아빠 아 진짜 그런 소리 내지 마. 짜증나.
damaged goods, damn it should have never been. Thought you were bulletproof, look at you, what happened? Did she hurt you?